สวัสดีครับ เอฟซี ที่วิถีชาวบ้านและวิถีเรียบง่ายครับผม ครับ วันนี้ก็เป็นบรรยากาศสดๆ ยามแลงๆ ครับพี่น้องครับ เราได้เดินทางมาที่บ้านพ่อเดือนนะครับพี่น้องครับ พ่อเดือนโทรมาบอกว่าพ่อเดือนฝันดีแฮงครับพี่น้องครับ มันฝันดีแฮงก็เลยว่าอยากมาทำคลิปเป็นแนวทางให้กับเอฟซีเนี่ยครับพี่น้องครับ ตามรัฐบาลไทยวันที่ 16 พฤษภาคม 2568 ครับพี่น้องครับ กับพ่อเดือนคนฝันแม่นครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเอฟซี ที่นี่วิถีชาวบ้านเนาะ วิถีเรียบง่าย ครับ วันนี้ก็ได้มาตามแนวทางรัฐบาลไทยของงวดวันที่ 16 พฤษภาคม ครับ 2568 พ่อเดือนทักไปบอกว่าพ่อเดือนฝันดี เพื่อให้เอฟซีเพิ่นได้ แม่น ไปฝากเอฟซี ได้ฝากเอฟซี เพื่อเป็นแนวทาง เป็นแนวทาง ก็ตามความฝันเนาะ ครับ ก็ถือว่าตั้งก็มาหลายคืน สองสามคืนมานี่ก็ฝันดีมาตลอดนี่ดอก ครับ ฝันว่าก็คือสิได้อยู่ดอก คือสิมีได้โชคได้ลาภอยู่ คิดว่านะ ครับ ตามความฝันนะ คืนแรกนั่นฝันว่ามีผู้หญิง จักไปไสดอก ว่า โอ้ ผู้หญิงนั่น มีแต่ผู้หญิงล้วนๆ เลย ผู้ชายบ่มีเลย ครับ มื้อนั้นน่ะ จักไปไสดอก เพิ่นว่าสิไปขอเลข ขอโชค ขอลาภนำเพิ่นนั่นล่ะ เพิ่นก็บ่ได้ให้ตัวเลขดอก แต่เพิ่นเว้าว่า เพิ่นคือสิให้อยู่ดอก เพิ่นว่าจั่งใดก็เพิ่นสิให้จนอันนี้พุ้นล่ะ เพิ่นว่า แม่นเจ้าแม่ตะเคียนทองเนาะ บ่แม่นเจ้าแม่ หรือว่าเป็นคนหนุ่มๆ จั่งใด คนบ่ทันเฒ่าปานใด ว่า อายุประมาณ 50 การแต่งตัว 50 เป็นจั่งใดครับผม การแต่งตัว การแต่งตัวก็คือใส่ธรรมดาของเฮานี่ล่ะ ก็คือว่ามันอยู่หม่องใดดอก คนหลายแฮง คือคล้ายๆ คนโบราณเนาะ คือคล้ายๆ คนโบราณ แต่ว่ามีแต่ผู้หญิงดอก บ่มีผู้ชายเลย โอ้ เพิ่นว่า เอ้ย ใจเย็น เพิ่นว่า เพิ่นสิให้อยู่ดอก เพิ่นว่า สิให้จนอันนี้พุ้นล่ะ จนได้มีอยู่มีกินพุ้นล่ะ เพิ่นว่า ครับ ก็เลยว่า โอ้ จั่งซั้นก็ดีติว่า ก็เลยฝัน ก็เลยดีใจมา ว่าจั่งใดก็คิดว่าสักมื้อหนึ่งก็เพิ่นก็คงสิให้โชคลาภ หรือว่าทานพรโชคลาภให้อยู่ดอก คิดว่า ครับ ก็ฝันก็คืนนั้นก็ฝัน ก็เลยตื่นขึ้น ฮู้เมื่อขึ้น สะดุ้งขึ้น โอ้ เพิ่นบ่ทันบอกตัวเลขซ้ ำ เพิ่นบ่ได้บอกตัวเลข แต่เพิ่นว่าเพิ่นสิให้นะ โอ้ แต่ว่าเพิ่นสิให้ซื่อๆ เพิ่นตื่นก่อน เพิ่นสิให้ตัวเลขอยู่ดอก แต่ว่าเพิ่นบ่ทันบอกว่าตัวนั้นตัวนี้นะ เพิ่นว่าสิให้อยู่ แต่ว่ามื้อหลังเพิ่นสิให้อยู่ดอก เพิ่นว่า จั่งใดก็ได้อยู่ดอก เพิ่นว่า ครับ ก็เลยดีใจตื่นขึ้น โอ้ ความฝันนี่ก็ถือว่าสิได้โชคอยู่ คิดว่า ในใจนะ เพราะพ่อเดือนในเรื่องความฝันนี่ถือว่าแม่นเนาะ แต่ว่าช่วงนี้บ่ค่อยอันนี้ปานใดดอก ถึง ครับ หลุดก็หลุดน้อยละ แต่ความฝันนะ ในความฝันนี่แหละ แต่ว่าต้องเอาความฝันเนาะ ครับ ก็เลยมาคืนที่สองอีกบัดนี้ ครับ ฝันเห็นรถ ฝันเห็นนี่ล่ะ รถขนของมาให้วัด วัดมาเฮานี่ล่ะ วัดปราสาทเฮานี่ ครับ ว่ารถพ่วงบ่ได้ บ่แม่นรถนี่ รถเทรลเลอร์ใหญ่พ่วง ขนของเต็มมาเลยในรถน่ะ รถเทรลเลอร์น่ะ ขนของเป็นพวก พวกของ อุปกรณ์ก่อสร้างบ่ครับ เออ อุปกรณ์ก่อสร้าง พวกของ ดินปูนทราย เอามาวัด มาวัดนั่นล่ะ เอามาให้วัดนั่น คนมาเต็มรถจนแนมเบิ่ง โอ้ ว่ารถคันนี้มัน เป็นรถพ่วงบ่ครับ เป็นรถพ่วง รถยาวเลยเด้ เทรลเลอร์ยาวเลยเด้ ว่าสิออกโค้งหยังหรอบ่ จักแล้ว พอดีว่ามันสิขึ้นวัดพอดี มันทางโค้งนั่น บัดนี้มันสิขวมบัดนี้ เพราะว่าของมันหลาย มันตะแคงนะ มันตะแคง โอ้ มันเวลารถเลี้ยวสิ ของมันก็หนัก มันตะแคง โอ้ มันหนักแฮง มันสิขวม อ๋อ เป็นรถพ่วงเนาะ เออ มันเป็นรถพ่วง ก็เลยว่า เอ้อ จั่งใดก็ขวมแท้แล้วว่ะ โอ้ เอาไปมาขวมอีหลี เอ้า รถคันนั้นน่ะขวมลง ของตกลงแตกสะนะโมหมดว่ะ โอ้ เฮ้ย ว่าสิเป็นหยัง ขึ้นไป เนาะว่ะ ถึงวัด หม่องโน่นน่ะ ขึ้นไป บ่ทันถึงวัด หม่องทางเลี้ยวขึ้นวัด แต่ว่าบ่ทันขึ้นถึงวัด ช่วงโน่นนั่น ช่วงแล่นขึ้นนั่นล่ะ ครับ เพราะว่ามันเลี้ยวปั๊บ มันก็สิ ของมันหนัก บัดนี้มันเอียงนี่ มันเอียง บัดนี้มันก็หนักแฮง มันก็ โอ้ ขวมเลย ขวมเลย ขวมอยู่ตรงนั้นเลย พ่วงทั้งสองพ่วง ขวมทั้งหมดเลย ทั้งคันเลย ทั้งของทั้งหยังลงนำกันหมดเลยว่ะ ครับผม ก็เลยผมว่าก็เลยว่าไปเบิ่งทะเบียนมันนะ ก็เลยไปเบิ่งทะเบียนรถคันนั้น คันที่ขนของนั่น เบิ่งทะเบียนนั่น ว่าเฮ้ย เลขมันสิ ในวันสิมาให้โชคบ่ ว่าจะไปเบิ่งทะเบียนนี่ดอก ทะเบียนรถพ่วงน่ะ รถที่ขนของมาให้ทางวัดน่ะ พาเดี๋ยว พอดีก็เลยไปพ้ออันนี้เนาะ หลวงตาเพิ่นไปย่างมาเบิ่งรถน่ะนะ หลวงตาเรา เออ หลวงตาเพิ่นย่างมาเบิ่งรถ เห็นรถ ขวมนั่นล่ะ เออ เราก็ย่างมาเบิ่งว่ารถขนของมาให้วัดนั่นล่ะ มันขวม เพิ่นก็เลยได้ย่าง ปู่เอ้ย ว่าโชคลาภงวดนี้จั่งใด วันที่ 16 นี่ว่า ขอนำแน่เถาะ ขอให้ลูกหลานได้มีโชคมีลาภนำแน่ว่า เพิ่นว่าอยากได้โชคลาภบ่ เพิ่นว่า โอ้ย อยากได้ละเนาะว่า จั่งซั้นให้ไปเบิ่งเอาทะเบียนรถนั่น เพิ่นว่า ที่มันขวมอยู่นั่น เพิ่นว่า เพิ่นว่า เออ ให้ไปเบิ่งในทะเบียนรถที่รถมันขวมขนของมาน่ะ เพิ่นว่า หลวงตาหลวงอันนี้ ลาวก็ย่างมาพอดีบ่ เออ ลาวก็ย่างมาเบิ่งรถน่ะพอดี ก็เลยขอในลาวนะ ขอโชคลาภในลาว ครับ หลวงตาลาวว่าคันอยากได้ไปเบิ่งเอาทะเบียนรถนั่น เพิ่นว่า ครับผม รถที่ขนของมาให้นั่น เพิ่นว่า โอ้ เลยได้ โอ้ ซั่นก็ได้ย่างไปเบิ่งนั่น ครับ ย่างเบิ่งทะเบียนรถ รถพ่วงคันนั้นล่ะ คันที่มันขนของมานั่น ขนของให้วัดนั่น แต่ว่ามันพลิกลง โอ้ ว่าจั่งใด๋ โอ้ ถ้าว่ารถพ่วงนี่ รถพ่วงมันก็จักว่าเท่าใดล้อแล้ว บ่ได้นับล้อมัน บ่ได้นับแล้ว เอาทะเบียนเลยดีกว่า แต่ว่าพระ เวลาหลวงตาน่ะ พระอาจารย์ หลวงตาน่ะ หลวงตาลาวก็บอก เออ ลาวบอก ลาวว่า อยากได้โชค เออ อยากได้โชคลาภ ทะเบียนรถ ไปเบิ่งอัน เอาทะเบียนรถนั่นเด้อ เพิ่นว่า ที่มันขวมอยู่นั่น เพิ่นว่า ที่มันพลิกอยู่นั่น เพิ่นว่า โอ้ ว่าหลวงตาก็ดีที่หลวงตาว่า ผมก็อยากได้อยู่แล้วโชคลาภนี่ว่า ครับ ให้เอฟซี ให้พี่น้องเพิ่นได้มีอยู่มีกินแน่ว่า เพื่อเป็นไปได้เนาะ ถ้าเข้ากับในทะเบียนรถนี่ก็โอเคเลยเนาะ โอ้ ถ้าเข้าในทะเบียนรถก็ถือว่าความฝันเป็นจริงล่ะ ครับผม ก็ได้หลวงตาลาวให้ไปเบิ่งเองเลย ลาวว่า ไปเบิ่งเอาเอง เพิ่นว่า นั่นล่ะ เอา โชคลาภอยู่นั่นล่ะ พ่อเดือนได้ ตัวเลข ตัวใด เนาะ ที่ว่า ตัวที่เบิ่งได้ว่า ไปเบิ่งทะเบียนรถที่ว่าขนของมาเนาะ แล้วก็คือ มันมีอยู่สามตัวนี่แหละ สามหางนี่ สามตัวนี่แหละ มันก็มี ครับ 684 โอ้ ตามปกติทะเบียนรถมันจะมีสี่ตัวล่ะ แต่ว่าผมเห็นแค่สามตัวนี่นะ บ่ เออ นอกนั้นมันก็ปิดบังหรือจั่งใด ลืมปัว มันขวมลง มัน เพิ่นสิให้สามตัวมั้ง เพิ่นสิให้แค่นี้มั้ง ว่าเห็นแค่นี้ เห็นแค่สามตัวนี่ว่า ครับ โอ้ ผมว่าเลยจั่งใดเนาะ หรือว่าเพิ่นสิให้โชคลาภบ่ ปู่เพิ่นก็บอกว่าไปเบิ่งเอาเด้อ เพิ่นว่า ในทะเบียนรถนั่นล่ะ เพิ่นว่า พ่อเดือนก็ตื่นขึ้น ตื่นขึ้น จำได้ สะดุ้งขึ้น จำได้ โอ้ ว่าเขียนไว้เลยแล้ว เพราะว่าฝันเห็นจ๊ะๆ แฮงเลย ก็มัน โอ้ บ่เคยฝันเห็นรถพ่วงขนของมาให้ทางวัดจั่งซี้นะ ครับ ก็เลยว่า โอ้ หรือว่าเพิ่นสิมาให้โชคให้ลาภบ่ 684 พระก็มีพระนำกับ พระ แปด พระก็เป็นแปดอยู่แล้ว พระนี่เป็นแปดอยู่แล้วล่ะ มันตีเป็นแปดอยู่แล้วพระนะ ครับ ถ้ามันเป็นพระยามใดก็เป็นแปดยามนั้นล่ะ โอ้ แปดนี่ แปดนี่มาเนาะ แปดนี่มา แต่ว่าผมว่าสิเป็น 84 หรือ 86 มันก็เป็นไปได้เนาะ แต่ทะเบียนรถมันก็จั่งซี้ล่ะ ทะเบียนรถนี่ชัดเจนเลยเนาะ ชัดเจนก็คือ 684 ครับ ทะเบียนรถนี่ที่ผมจำได้เลย เบิ่ง ให้เบิ่งจนคักจนได้ตื่นขึ้นไปจดไว้ล่ะ อย่ามาลืม แล้วความฝันคืนที่สองที่ผมฝันนี่ ครับ แต่คืนแรกนั้นผู้หญิงเพิ่นว่าเพิ่นสิให้อยู่ดอก แต่ว่าเพิ่นบ่ได้บอกตัวเลข เพิ่นว่าสิให้อยู่ สิให้อยู่ เออ จั่งใดก็สิให้ได้คือเก่าล่ะ เพิ่นว่าสิให้จนได้พุ้นล่ะ เพิ่นว่า ตายายบ่เพิ่นไปบอก บ่แม่น หรือว่าย่านี่บ่ ว่าปู่ย่าอยู่ตรงนี้บ่ ก็ขอเพิ่นห้างวด มื้อนี้เพิ่นก็เลยให้มาแล้วสองงวดเนาะ มันก็หลุดไปงวดหนึ่ง นี่เป็นงวดที่สี่นี่ ถ้าเบิ่งมื้ออื่นเป็นลาวหรือ เพราะว่าขอเลขลาวแล้วมื้ออื่นนี่ โอ้ ขอนำย่านี่ แต่ตัวนี้เป็นเลขความฝันว่าเลขรัฐบาลไทยนี่ล่ะ ครับ แต่ผมว่าก็ลองพิจารณาซอยกันเบิ่ง เดี๋ยวมันจั่งใดก็ ผมเองก็บ่ฮู้เนาะว่ามันสิออกหรือบ่ออก ครับ แล้วก็ถ้าเป็นความฝัน เป็นเพียงแนวทางเนาะ เป็นเพียงความฝันซื่อๆ ครับผม ก็ใส่ดุลพินิจเบิ่ง แล้วก็ พ่อเดือนตัดออกมาได้ก็ ตัด 84 จับคู่ให้ก็คือ 84 64 68 เนาะ ก็คือสิอยู่ หกเป็นเก้าเนาะ หกเป็นเก้าก็ได้เด้อ หกนี่อย่าลืมว่าบางทีมันกลับหัวขึ้นเป็นเก้า แม่นครับ 94 เพราะว่าหกกับเก้าตัวเดียวกันอยู่แล้ว 94 98 เนาะ 94 98 ไปซั่นติ ครับ แม่น แต่บ่ได้เขียนให้เนาะ ให้พี่น้อง ให้เอฟซี โอ้ นะครับ หรือสิเขียนให้ครบเลยบ่ บ่เป็นหยังก็ได้ บ่เป็นหยังเนาะ เอฟซีเพิ่นก็สิเข้าใจ ครับ เป็นตัวเลขที่พ่อเดือนฝันนะครับว่า ฝันนี่เด้อว่าฝันว่ารถขนของ ขนของขึ้นวัดครับ ไปให้วัด เออ ไปให้วัด พอดีมันพลิกคว่ำนะ ครับ รถพ่วง พลิกคว่ำไปเลย หลวงตาบัดลงมาจากกุฏิมาเบิ่ง ว่ารถมันคว่ำที่ว่าขนของนั่นล่ะ เพิ่นก็เลย เพิ่นว่าก็อยากได้โชคก็ไปเบิ่งเอาในทะเบียนรถเพิ่นว่า ทะเบียนรถที่มันคว่ำอยู่นั่นล่ะเพิ่นว่า ผมก็ ครับผม ได้ลงไปเบิ่งคือว่า ที่ก็ว่า โอ้ จะได้โชคแล้วนี่ว่า อันนี้ เป็นเลขความฝัน เป็นเลขความฝันตัวนี้ ครับ เดี๋ยวพี่ พ่อเดือนก็ถือว่าฝันแม่นอยู่ ครับ นะครับ ผมว่าฝันก็ว่าพอได้อยู่รู้ พ่อเดือนคนฝันแม่นเนาะ ช่วงนี้ฝันนี่ ครับ ถึงว่าก็ฝันนี่หลวงตา หลวงตาก็เป็นแปดอยู่แล้วล่ะ หลวงตาน่ะ พระเนาะ เป็นพระ พระนี่ เป็นแปด ถ้าฝันเห็นพระตอนไหนเป็นแปดตอนนั้นล่ะ ครับ ก็เลยว่าพี่น้องก็พิจารณาซอยกันเบิ่ง มักก็ตาม บ่มักก็ผ่านไปก็บ่เป็นหยัง เปิดเป็นแนวทางเนาะ เป็นแนวทางให้ซื่อๆ เนาะ เปิดใช้วิจารณญาณในการรับชม แม่น พี่น้องเนาะ ถูกต้อง เป็นความเชื่อส่วนบุคคล ความเชื่อส่วนบุคคล พี่น้องมัก พี่น้อง คิดว่าในใจแต่ของว่า โอ้ 684 นี่ถูกใจ เออ ก็ตามเนาะ ก็ตาม บ่มักก็ แต่บ่ ผ่านไป แต่บ่ ผ่าน ครับ มาเห็น เอาก็บ่มักก็ผ่านไป อย่าว่ากันเนาะ ครับ มันก็มีเข้ามีหลุดเป็นเรื่องปกติธรรมดา มีถูกเนาะ มันจะได้มันเป็นของคู่กันอยู่แล้ว บ่มีไผฮู้ว่าสิ บ่มีไผฮู้ดอกว่ามันสิออกตัวใด ก็เพียงแต่อยู่ที่บุญกุศล หรือว่าบุญบารมีเฮา ครับผม ปู่ย่าเพิ่นสิสงสารเมตตา เปิดทางโชคลาภให้ ครับ เท่านั้น สิ่งศักดิ์สิทธิ์ น้อยนักน้อยนะได้ฝันเห็นตัวเลขเนาะ โอ้ บ่เคยบ่เห็นง่ายๆเด้อเนาะ แม่นครับ แต่บ่เป็นเหตุบังเอิญ เป็นเหตุบังเอิญ เป็นดวง เป็นในโชคในวาสนา แม่นครับ ในดวงเฮาจังสิได้เนาะ จังสิเห็น ครับ ถือว่าพี่น้องก็เบิ่งแล้วก็พิจารณาซอยกันเบิ่ง ครับผม เออ มักตัวใดก็ตัดเอา คัดเอา ครับ จับคู่เอาเนาะ บางเทื่อผมจับคู่ให้บ่ถืกก็เป็นไปได้ แม่นครับพี่น้อง ครับ ใส่ดุลพินิจเบิ่ง จับคู่เอาเองเนาะ จับคู่เอาเองนำ ครับ บางเทื่อก็ แต่ว่าก็ 9 กับ 6 ตัวเดียวกัน ก็อย่าลืมครับ หัวขึ้นกับหัวลงนำ ครับ วันนี้ ว่ามันเคยเป็นจังซั่นนะ วันนี้ขอเข้าสามตัวตรงๆเด้อ พ่อเดือน เป็นของรัฐบาลไทยเด้อ ครับ 16 พฤษภา พฤษภาคม 2568 นะครับพี่น้องครับ พี่น้อง รัฐบาลไทย FC เอาสุดท้ายนี่ก็ขอให้พ่อเดือนให้พ่อ FC นะครับผม ขอสวัสดี FC ที่อยู่ต่างอำเภอต่างจังหวัดที่ติดตามหรือว่าเขารับชมทั้งช่องที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย มื้อนี้เพิ่นก็ได้มาฮอดมาถึงเพื่อตามแนวทางโชคลาภรัฐบาลไทยในวันที่ 16 พฤษภาคม 2568 นี่ให้ FC ได้เบิ่งได้ชมแล้วก็ลองๆพิจารณาซอยกัน ครับ เออ ใส่ดุลพินิจเบิ่งว่ามันเป็นไปได้ส่ำใด มักก็ให้ FC ตาม ถ้าบ่มักก็บ่เป็นหยัง ผ่านไป ผมเองก็ทั้งที่นี่วิถีชาวบ้านพร้อมวิถีเรียบง่ายก็พยายามสิหาแนวทางโชคลาภไปฝาก FC ฝากพี่น้องผู้ที่เขารับชม หรือว่าติดตาม ครับ นี่ก็ขอ ผมเองก็บ่มีหยัง คือมีแต่แนวทางโชคลาภ ครับ รัฐบาลไทยในวันที่ 16 ก็คือ 684 เนาะ ครับผม ผมก็ขอแต่ภาวนาสิ่งศักดิ์สิทธิ์ หรือว่าคุณครูบาอาจารย์ คุณบิดามารดา จงดลบันดาล หรือว่าประทานพรโชคลาภให้พี่น้อง ให้ FC ครับ เฮาได้มีอยู่มีกิน ได้รับโชครับชัยในเด้อ ในวันที่ 16 พฤษภาคม 2568 นี่ก็เป็นของรัฐบาลไทย ครับ เฮงๆปังๆ ขอให้ปังๆเฮงๆรวยๆ ขอให้เข้าสามตัวตรงๆ ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาล สาธุ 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 ครับ พี่น้องครับ อันนี้วิถีชาวบ้านแล้ว วิถีเรียบง่ายก็ต้องขอขอบคุณพ่อเดือนนะครับ พี่น้องครับ พ่อเดือนคนบ่แม่น เพื่อจะหาแนวทางดีๆนะครับ พี่น้องครับ ให้มาหาแนวทางดีๆ เลขความฝันนะครับ พี่น้องครับ สามตัวตรงๆนะครับ พี่น้อง งวดประจำวันที่ 16 พฤษภาคม 2568 รัฐบาลไทยนะครับ พี่น้องครับ เนาะ พ่อเดือนเนาะ ครับ ที่ขาดบ่ได้เลยคือ FC ครับพี่น้องครับ ที่เขามากดไลค์ กดแชร์ กดติดตาม ขาดบ่ได้ FC ผู้น่าฮักน่ารักทั่วโลกทั่วประเทศไทยเนาะ แม่น เบนคลิปนี้ก็ต้องขอฝากกดไลค์กดแชร์ให้นำแน่ เออ เพื่อเป็นกำลังใจให้กับทีมงานแล้วก็พ่อเดือนเนาะ เป็นกำลังใจให้เนาะ จะได้เฮ็ดคลิปปังๆออกมาให้พี่น้องได้เบิ่ง ปัง ๆ ครับ คลิปนี้ แม่น ก็ต้องบ่มีหยังหลายก็ต้องฝากไว้สามตัวตรงๆเด้อ ปังๆเฮงๆปังๆ สาธุ สวัสดีครับ ครับ สวัสดีเนาะ